ลุงซูมาชม มาร่วมงานขึ้นบ้านใหม่ เออ แล้วมูดอยู่ไหนเนาะ เออ ผิดพลาดไปนิดนึง ฮะ ผิดพลาด ผิดพลาด อันนี้นะ พลาดแล้วเหรอ นี่ ตอนแรกนี่สั่งปูนมา แล้วปูนมันเหลือ อ๋อ ปูนมันเหลือเลยขยับออกมา ขยับออกมา เวลาฝนตกมันตกโดนอันนี้ ถูกแน่ เออ ตกตรงนี้มันก็เลยไหลเข้า เจ้าก็คือนะ เออ แน่นอนไหนมูดแน่นอน เบา เบานิดนึง เออ แบบถือ นิดๆ หน่อยๆ เอาคือนี่เหรอ รางน้ำ เออ รางน้ำจบปัญหา รางน้ำไอ้ เออ ใส่รางน้ำ อันบีเบ้ง เออ ถ้าไม่ใช่รางน้ำเนี่ยต้องโป๊ะแหละ เออ เวลาเมีย เมียกะยาล เมียกะยาลก็โป๊ะแหละ อันนั้นได้เห็นทุก เออ ในปล่องเด้อ ไอ้เสร็จ ก็ได้แค่ตื้อในอันสิบ่ค่อยตื้อตุ๊ อันยืงเลย เออ นิดหน่อย ต้องรางน้ำเว้ย รางน้ำเนาะ จบปัญหา รางน้ำเว้ย รางน้ำ เออ เอารางน้ำนี่จบปัญหา อันเนี้ยมา เอา แม่งบ่เหิม เอา เห็นแล้วบ่ บานสไลด์นะ เสร็จแล้วได้ ไปนะ ไปชมนะ กล้องว่า เออ เอา ไป ก็ไว้ถอด เออ ถอดเกิบ เออ ทันได้ถูดอกเฮือนก็ได้ กวาดซื่อๆ เออ ประตูยังบ่ทันได้แห้ง เพิ่งทา เออ อันนี้ช่างไม้แล้ว ท่านช่างทำบ้านเหมือนกัน เออ เพิ่นจะนอนห้องนี้ เออ เพิ่นจะขึ้นนอนห้องนี้ อันนี้มันบ่ได้เป็นแบบนี้ได้นี่นะ นี่ อันนี้นะ มันปิดได้เด้ มันปิดเปิดได้ได้นี่เด้ เออ กูไว้ปุ๊บไว้เถาะ เออ นี่ดิ ปิดเปิดแบบนี้ก็ได้ อ๋อ เออ ปิดเปิดได้นะ มันไม่ใช่โชว์เฉยๆ ได้เลย อันนี้กูเจ้าตะข่ายเนี่ย นะ เออ ปิดปุ๊บก็มืดเลย เออ ล็อกก็ได้นี่ นะ เออ เรียบร้อย เผื่อบ่อยู่บ้านก็ล็อก ย่านฝนสาดฝนหยัง ตีรถมา เออ ฝนตกมากก็ปิด เจ้าตะข่ายเนาะ เออ อันนี้ก็ เออ บ้านเฮาก็กางมุ้งมาแล้ว เออ เออ คันใส่ตะข่ายก็ต้องติดฝ้า ว่าก็เจาะพี่เจาะแอร์แหละ เออ ตีฝ้านี่ เพิ่นว่าแอร์ผมนะ ต้องใส่ผนังอีก ใส่ผนังข้างในอีก ใส่ผนังแล้วก็โบะ เออ มาวุ่นไหนเนาะ มาวุ่น มาวุ่น เอาเหรอ นี่เอ ใส่ผนังแล้วก็โบะ โบะเก็บ เออ เออ โอ้ย เส้นกว้างเลยนะ ประมาณ 83,000 ตอนนี้นะ รวมทั้งไฟแล้วเด้ รวมระบบไฟแล้วเด้ ฮะ รวมระบบไฟแล้ว ไฟยังบ่ทันได้เดิน แต่ว่าซื้ออุปกรณ์ไว้แล้ว 80,000 83,000 ตอนนี้นะ สามหก เออ 82,000 83,000 ทางไฟเจอ เรียบร้อย เออ เออ พร้อมไฟพร้อมอะไรนะ คันประตูอีกก็น่าสิ 85,000 86,000 ประมาณนี้แหละ รวมประตู อ่านแล้วอุ่นเยอะไหมล่ะ เออ อันนี้ซื้อไว้แล้ว ซื้ออุปกรณ์เดินไฟไว้แล้ว เออ อุปกรณ์เดินไฟเขาซื้อติดตั้งเองกับประมาณ 4-5,000 ประมาณนี้ละ 80,000 เออ โอ้ 80,000 กว่า เยอะนะ มึงหลงครับ เออ โอ้ แต่การอยู่เนาะ จะอ่อนจะอ่อนกว่าโทรหาบ่ได้ เออ กูไปคุณเหรอ เออ จะอ่อนเบะจะอ่อนเนี่ยกว่าโทร ลุงชูเพิ่นบอกว่า เออ เฮ็ดให้พ่อแม่อยู่คักแล้วว่า ได้บุญหลายเนาะ เออ แหม ใส่คิวแล้วได้นั่นน่ะ เห็นบ่น่ะ เหลือครอบเสายังไม่ได้ทำ มันทำไม่เสร็จ ค่อยๆ ทำไปเรื่อยๆ เหลือครอบเสา ส่วนบนบนสุดยอด เออ เอา สาธุ เหลือครอบเสายังบ่แล้ว ติดไฟติดหยังก็คักแล้วบัดนี้ เออ ลงบนดินเนี่ย เออ เลยเชิงเลย เออ อันนี้ก็ติดใส่รั้วบัดนี้ ทำรั้ว ทำรั้วแล้วก็ใส่ท่อ หลัง เออ บัดแล้วนะ ใส่ท่อระบายน้ำนะ ในเดินเลยว่าอะไรไม่มีอันนี้เลย เอาแบบนี้แหละ แบบโล่ง ๆ เออ ในอนาคตเผื่อจะทำร้านค้าร้านหยังก็เฮ็ดได้ เอาเลย เออ แล้วแต่ในอนาคต เพราะทำเลอยู่นี่นี่เหมาะกับเป็นร้านค้าแล้วนี่ สุดเลยครับ ทำเลอยู่นี่นี่เป็นร้านค้าได้สบายนี่ โอ้ย เจ๋งดีนะ เจ๋งดี นะ ร้านค้า เจ๋งดีอะ เซ็นเบิดมื้อเบิดปีบัดนี้ บ่เซ็นนะ ว่าเซ็นยุ่งบ่กัน เซ็นเบียร์ เออ เอา เออ ห้องน้ำเอาตรงไหนก็ต่อ เออ บัดแล้ว บัดแล้ว อันนี้เดี๋ยวมีเงินมีอะไรค่อยต่อ นี่ได้เฮ็ดเหล็กไว้เลยนี่ เหล็ก ง่อยเหล็กไว้เลยนี่ ง่อยเหล็กไว้เรียบร้อยแล้วนี่ 3 เมตร เออ บัดแล้วมีเงินมีคำจังมาต่อ ต่อเฮ็ดหม่องจอดรถอยู่นี่ เออ เออ เฮ็ดจอดรถ แล้วก็เทพื้นเทหยังทีหลัง เออ ห้องน้ำอยู่ข้างหลังห้องน้ำ เดี๋ยวมื้ออื่นมื้อฮื้อยังขุดห้องน้ำต่อบัดนี้ เออ คอยเลือก เลือกไว้ตรงนี้ ห้องน้ำทีหลัง ครับนะ สีไหนดีกว่า สีชมพู สีหนึ่ง บ่คือมัน สีเทานี่ ฮะ สีเทา สีเทามันเอา สีเทาขาว ชมพูเลย เอานั่งดวน เออ นั่น สีเทา นั่นไอ้ อันนี้สีมันเหลือจากบ้านพุ้น เห็นบ่ เขียวๆ นะ เออ สีเหลือก็เลยเอามาทา เออ ชมพูแล้วเลยจ้ะละ บ่ฮู้มันเสีย เออ ชมพูหลังดู เออ แล้วแต่คนมักเนาะ เอา บางคนก็มักสีชมพู สีแจ๊ดๆ ก็ว่ากันไป จ้ะ ดี เออ อันนี้สีเทา สีบัว สีชมพูบ่ ไอ้คล้ายๆ เนาะ เอ้ยเนาะ เออ บัวกับสีชมพู อาม โอ้ แต่เราจ้องที่จะลำเม็ดทุกอย่าง เออ อันใจใกล้ใจอันจ้องที่นะ ใส่รองเดาจัง เออ ใส่ PVC รางน้ำแล้วก็จบ บ่โดนรองเดาเอ้ย เอาสังกะสีอะ เออ อาล่า โอ้ โอ้ แม่ค้าไปใส่นอนี่ อาล่าบูเรียนนะ เออ อะไร เออ เจิงเองนะ แบบเมื่อกี้ก็มี แบบปั้นอลูซิงค์ก็มี แบบสำเร็จเขียน มีแบบอลูซิงค์ อย่างกับแบบท่อ PVC ก็มี ซิงค์หรือไปอิดท่อ PVC ท่อ PVC แบบสำเร็จก็มีเด้ แบบอะไรตะสำเร็จเลยอะ อะไรโจะเอาพี่โยนเลย เออ อันปั้นแบบเมื่อกี้เลยอะ เออ อันมีอ่ะ ตอนหนึ่งกี่ 3 เมตร 800 750 ประมาณนี้แหละ โอ้ อิดทำไงอิดอะไร 4 นิ้วก็บ่นว่ารุ่นไหนเนาะ เออ มีเอาอ่อนหรือเอิด 4 นิ้วเอ็มให้กันได้ รุ่น 4 นิ้วเหรอ เออ อันนี้ก็เดี๋ยวใส่ท่อรางน้ำ ใส่รางน้ำแล้วก็เอาโอ่งใหญ่ๆ นำมาไว้หน้าบ้าน เออ อู่ข้าวอู่น้ำ เออ แล้วก็เฮ็ดเป็นระบบน้ำประปาต่อจากโอ่ง เออ โอ่งนะยกขึ้นสูงๆ อะนะ เพื่อให้มีแรงดันต่อน้ำประปาใช้บัดนี้ เออ บัดยามหน้าฝนก็บ่ต้องเปิดน้ำเลย เปลี่ยนนะพี่ บ่สิไหนเปลี่ยนระบบ โอเค อันนี้ก็ยัดใส่โอ่งบัดนี้ นี่เอาน้ำเนี่ยง่อยใส่โอ่งไว้ เออ เวลาสิเปิดก๊อกเปิดหยังใส่ก็เอาในโอ่งต่อมาใส่อีก เออ ถ้าอยากให้มันแรงก็เอาปั๊มออโต้ดันส่งไปอีก เออ ถ้าโอ่งมันไม่แรงพอนะ เออ เรายกขึ้นสูงประมาณสักหน่อยนึงนี่ก็แฮงอยู่ดอกโอ่งก็ได้ พอได้เปิดอยู่ดอกน้ำก๊อกก็ได้ เออ เอา ในอนาคตเอาวะ วางแผนไว้ โอ้ย ชมในกันขนาดเจอ ทำไปเรื่อยๆ เหนื่อยก็พัก มานั่งอยู่นี่ได้นี่ แนวนั่งก็มีนี่ ยกมาเมื่อวานนี่ แนวนั่งก็ได้ ทำสุดฝีมือ ทำสุดฝีมือ เออ ลุงชูว่าได้บุญวะ เออ เหลือแท้ๆ แล้วสุดยอด ฮะ โอ้ ยังไม่เหลือ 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 เหลือห้องน้ำท่านได้ทำอยู่ ได้สั่งเพิ่มอีกอยู่ ห้องน้ำก็จะทรงแบบนี้ได้ ห้องน้ำก็ได้ ห้องน้ำนี่ก็จะทรงปูนครึ่งหนึ่ง ไม้ฝาครึ่ง ห้องน้ำจะห้องอาบ ห้องน้ำจะบ่ห้องอ่ะ เออ สองห้องแล้วเนาะ เออ ห้องอาบน้ำ ห้อง ห้องน้ำ เซเว่นอยากได้เซเว่น ฮะ ทำเซเว่นบ่ แต่เราเยอะๆ อ๋อ อยาก ว่าง่ายๆ อยากให้มีอิหยังก็ได้ ขอแค่มีเหล้าขายเนาะ โอ้โห ขายเหล้านี่น่าสิเจ๊งเลยเด้ เออ เส้นเลยเนาะ ขายทุกอย่างยกเว้นเหล้าเบียร์บ่ เนาะ ขายทุกอย่างยกเว้นเหล้าเบียร์เนาะ โอ้ แบบนั้นบ่ต้องเปิด อาคารเหล้าเบียร์บ่เข้าเลยว่ะ มอบเลยก็สิเจอเลยหรือวะ เจอเลยนะ เออ เรียบร้อยเลย มอบอันเสียเนาะ อันเสีย เออ เสียมุม เนาะ บัวนี่ละ จงกันโตแล้วเดาะ เดาะภาษา ขอบเสาอะ เราตั้งเลยนะ ตกอยู่ละ อ๋อ ขอบเสาอีก ครอบนะ ครอบกันดีละ เออ ครอบนะ เออ ครอบอยู่ ครอบเราตั้ง เออ บ่แล้ว ทันแล้วอยู่ ต้องครอบอยู่แล้ว ถ้าบ่ครอบมันก็เป็นฮูแล้ว มันก็เป็นรูเลย โอ้ย ไปสิ เออ มันก็ มันก็ถึงเนาะ ภาษาโทรให้กันลวงด้วยนะ อันตัวครอบเสา เขาเอิ้นว่าครอบเสา เออ มอบเนี่ยเขาบ่จักไหน บ่ดังเลย ถ้าไปซื้อนี่ งง ฝากไว้เท่านี้ทุกท่าน แขกเราก็มากันหลายคนแล้ว แต่ว่าเพิ่นยังเฮ็ดกับข้าวกับน้ำ น่าสิค่ำๆ เนาะ เออ สักพักจังน้อย เออ จังน้อยก็สิพากันย่างอ้อมนี่ละ ใครแน่แต่มีฟุตบาท ย่างอ้อมก็ใครอยู่ เออ